కాదు. ఓ మధు ఓ మధు నా మనసు నాలో లేదు. రంగుల రత్నంలా కళ్ళను తెప్పి చేసావే జాదు. అందాల ఐస్కాంతంలా తిప్పావే హైదరాబాదు. నన్ను దిలి నీ వైపొచ్చిన మనసెట్టాగు తిరిగి కరాదు. వచ్చినా ఏం చేసుకుంటా నీతో ఉంచే నా గుర్తు. जबरदस्त खतरनाक कॉमेडी शो. Let's welcome our जबरदस्त ante जबरदस्त judges రోజా గారు and మను గారు. Come to the party, Subbalaxmi. Welcome to the party, Abba Lakshmi.